ขอต้อนรับทุกๆ คนมาสู่ดินแดนแห่งศรัทธา พระบรมธาตุนาดู ณ จังหวัดมหาสารคาม ศูนย์รวมจิตใจของชาวอีสาน พุทธมณฑลแห่งอีสานก็อยู่พุ้นนี้ รอให้เจ้าได้มาสัมผัสด้วยตัวเอง พระบรมธาตุนาดู ณ เจดีย์ทองเหลืองอร่าม ตั้งเด่นท่ามกลางทุ่งนาเก่าแก่ ทุกปีสิมีงานนมัสการใหญ่โต ม่วนซื่น คนนักท่องเที่ยวก็หลั่งไหลมาจากทั่วสารทิศ อยากสัมผัสบรรยากาศศรัทธาแบบอีสานแท้ๆ ก็ต้องมาเบิ่งสักเทื่อเด้อ มาถึงมหาสารคามแล้ว อย่าพลาดแลนด์มาร์คสำคัญ พระบรมธาตุนาดู ณ มีประวัติศาสตร์ยาวนานกว่า 1,300 ปี บรรยากาศก็สงบร่มเย็น เป็นทั้งที่ท่องเที่ยวและเป็นที่พึ่งทางใจของหมู่เฮา พระบรมธาตุนาดู ณ คือความงามที่ผสมผสานศิลปะสถาปัตยกรรมกับความศรัทธา ไผมาเยือนสิได้ทั้งความสุขทางใจ และภาพความทรงจำดีๆ ที่ลืมบ่ลง มาเติมพลังใจ พลังชีวิตที่นี่กันเด้อ ถ้าเว้าฮอดมหาสารคาม บ่มีไผสิพลาดมาเยือนพระบรมธาตุนาดู ณ ได้ บ่แม่นแค่โบราณสถานสำคัญ แต่ยังเป็นที่เก็บพระบรมสารีริกธาตุ ไผอยากหาสิ่งศักดิ์สิทธิ์ได้บุญนำ ที่นี่คือคำตอบเลย แสงตะวันยามเช้าส่องกระทบยอดพระธาตุงามขนาด รอบๆ ก็ร่มรื่นเต็มไปด้วยความสงบ นี่แหละเหตุผลที่ไผมาแล้วว่าก็อยากมาอีก พระบรมธาตุนาดู ณ มหาสารคาม พระบรมธาตุนาดู ณ ได้รับการขนานนามว่าเป็นพุทธมณฑลแห่งอีสาน นักท่องเที่ยวที่มาบ่ได้แค่กราบไหว้พระธาตุ แต่ยังได้เรียนรู้เรื่องราวอันทรงคุณค่าของอารยธรรมทวารวดีที่สืบทอดมากว่า 1,000 ปี อยากเที่ยวอีสานให้ครบ ต้องบ่พลาดแวะมหาสารคาม ไปสักการะพระบรมธาตุนาดู ณ เติมเต็มทั้งการเดินทางและความสุขทางใจ แลนด์มาร์คแห่งศรัทธาที่เจ้าเฮ็ดพลาดบ่ได้เด้อ งานนมัสการพระบรมธาตุนาดู ณ จัดขึ้นทุกปีในเดือน 6 นักท่องเที่ยวสิได้สัมผัสถึงบรรยากาศคึกคักและความศักดิ์สิทธิ์อันยิ่งใหญ่ มาเที่ยวอีสานต้องมาเฮ็ดบุญนำงานนี้สักเทื่อ บ่แม่นว่าเจ้าสิเดินทางมาเพื่อหาความสงบ เพื่อการเรียนรู้ หรือเพื่อประสบการณ์ใหม่ๆ พระบรมธาตุนาดู ณ ก็คือคำตอบของทุกการเดินทาง แล้วพบกันที่มหาสารคาม เมืองแห่งศรัทธาและวัฒนธรรมเด้อค่ะ